డాక్టర్ గారు, నా పేరు ఆండాలు. నా వయసు 38 సంవత్సరాలు. నాకు ఆస్తమా ఉంది. నాకు తుమ్ములు ఎక్కువగా వస్తున్నాయి. అవి ఎక్కువగా పొద్దున మాత్రమే వస్తున్నాయి. నాకున్న సమస్యకు పరిష్కారాన్ని తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. ఆస్తమా మీకున్న టైప్లో, మీ వయసులో శరీరం మీద దద్దులు రావడం కానీ, తుమ్ములు, దగ్గు, ఆయాసం ఇవన్నీ కూడా అలర్జీ వల్లే వస్తున్నట్టు ఉన్నది. యూజువలీ అలర్జీ దేని వల్ల వస్తుంది అని కనుక్కోవడం చాలా కష్టము. అది కనుక్కున్నా కూడా అది పాటించడం చాలా కష్టం. సో వీటన్నిటికీ కూడా పద్ధతి ప్రకారంగా టెస్ట్ తగినట్టు చేసి, అంటే ఆస్తమా సివియరిటీ ఎంతవరకు ఉంది, నోస్లో అలర్జీ ఎంతవరకు ఉంది, దాంతోపాటు సైనస్ ఇన్ఫెక్షన్ ఏదైనా ఉందా లేదా, ఇవన్నీ కూడా మనం చూసుకొని పద్ధతి ప్రకారంగా దానికి అన్నిటికీ తగినట్టు టెస్ట్లు చేసి మీకు ఏ లెవెల్ ఆఫ్ మెడిసిన్స్ మనం ప్రయోగించాలి అనేది మనం ఆలోచించి స్టార్ట్ చేయాలి. ఇది చేస్తే అన్నీ కూడా ఇంచుమించు కంట్రోల్లో వచ్చేస్తాయి. ఆస్తమా కంప్లీట్గా క్యూర్ అయిపోతుంది అని చెప్పటం లేదు, కానీ ప్రతిసారి ఆస్తమా వాళ్ళు వచ్చినప్పుడు పద్ధతి ప్రకారంగా మనం ఎవాల్యుయేట్ చేసి మనం ట్రీట్మెంట్ చేస్తే 90% వాళ్ళకి మంచి కంట్రోల్లో వచ్చేస్తుంది.